అటు పక్క అందుకని స్టార్ట్ వేసి మళ్ళీ పాములు ముందు వస్తాయి అప్పుడు పరిస్థితి ఏందా అందుకని పొద్దున రాత్రి 12కి 1 గంటకి వదిలేశాను పొద్దునకి వచ్చేసాను కరెంట్ అన్ని ఆపుకున్నారు కదమ్మా కరెంట్ ఇంట్లో కనెక్షన్ వస్తుందా కరెంట్ మొత్తం ఆపేస్తున్నావా చేయించుకోండి ఇబ్బంది లేకపోతే అంతా లైట్ పెట్టుకోవాలి లైట్ లైట్ ఇప్పుడు మాకు ఏ నాయకుడు వచ్చి మాకేం చేయలేదయ్యా మాకు వచ్చి ఏంది ఎక్కడ అడగల రాత్రి 12 నుంచి మేము కూర్చున్నాము నీళ్లు చల్లుకొని ఇళ్ళలో మునిగిపోతున్నాము బయటకు పోయేదానికి వసతి లేదు మేము ఏం చేసి బతకాలి ఇక్కడ నీళ్ళు ఇచ్చారా ఒక ముద్ద అన్నం పెట్టారా ఎవరు ఇచ్చారు మాకు ఇప్పుడు ఈ రోజు నేను మీరు ఓటు కావాలంటే ప్రతి ఒక్కరు వస్తారు కదా ఈ రోజు ఓటు వేసే వాళ్ళు వేసి గెలిపించిన వాళ్ళు ఏది ఎక్కడ ఒక పని చేసిన వాళ్ళు ఎవరు మాకు ఒక పని చేసిన వాళ్ళు ఎవరు ఎక్కడ ఉన్నారు కూడా అనుకోవాలి రోడ్లో కొనుక్కోండి మేము రాత్రి